কইলা যে আপনারে আমার ভালা লাগছে, আপনারে আমি বিয়া করমু। আমি বিয়া করমু কিনা ইখান জিজ্ঞাসা করছইন নি? আমি তো রাজি নাও অইতাম পারি। আচ্ছা, দুনিয়াত কিতা আর কুনু ফুরিন নাই নি আমি ছাড়া? আরে বাবা, তুমি তো বুঝরায় না ব্যাপারটা। তুমারে যদি তুমি সব ফুরিন্তর লগে মিলাও, তে তো অইতো নায়। তুমি অইলায় গি ডাব সাবান, বুঝছো নি? তুমি কেয়া সাবান নায়, তুমার ফ্লেভারও আলাদা। এর লাগি তো আমি তুমারে চাইরাম। আচ্ছা হুনুক্কা, একটা জিনিস আমারে কইন যে, আপনে আমারে কিলা চিনইন? কেনে? আমার ভাইর লগে আতাআতি করিয়া যেন ওই যে ঘুরাঘুরি কররায় পাম্বা কেন? তখন থাকি দেখছি তো, তখন থাকি আমার চটক লাগছে। আপনে শিওর দেখছইন তো আপনার ছোট ভাইর লগে আমারে? এর লাগি তো তুমারে ও পয়লা তো দেখলাম আমি। পয়লা দেখাতেই কইছি, আমার ছোট ভাইর লগে যখন তুমার জুড়া আছে, তাইলে আর তাইলে অখন কউক্কা, আপনে নিজের মুখে স্বীকার করলা আপনার ছোট ভাইর লগে আমারে দেখছইন। আচ্ছা, আপনার ছোট ভাইর লগে আমার সম্পর্ক, তা আপনার লগে কিলা অইবো? আমি কিতা এক ঘরো গিয়া সংসার আগুন জ্বালাইতাম নি? আরে বাবা, আগুন জ্বলতো কিতা লাগি? আমি বড়, আগুন জ্বলতো কিতা লাগি? যেই দেখবো তুমার লগে আমার একটা কেলেশ অইগেছে, মানে সম্পর্ক অইগেছে, এই যখন দেখবো আগ্রহ থাকলেও সে দুই পাও দুই পাও করি হরাইয়া, এ সারা হরি দিব। তখন তো তুমি আর আমি, ইখান বুঝো না কেনে তুমি? আপনার লগে আমার সম্পর্কটা অইলো কোন সময়? ও তো অই যিবো, আমার সম্পর্ক তো আপনার ভাইর লগে। সম্পর্ক তো রে বাবা, অইতো চায়, সম্পর্ক অইতো চায়, তুমি তো অইবার দিরায় না, খালি বাইং মাছর লাখান ফিসকা ফিসকি করো, ইতা করো কেনে তুমি? ছোট ভাইর গার্লফ্রেন্ডর লগে আপনে, আপনার মাথা ঠিক আছে তো? এ যখন হরি যিবো, আমি কইলাম তো এ হরি যিবো, না হলে তারে চড়াইয়া, চড়াইয়া, লাথিয়া, মুরকাইয়া হরাইমু। মার, শাসন কর, ভাইরে শাসন করতে পারে না নি? ভাই সরতো মানে, আচ্ছা, আমি তুমি তো আপনার ভাইরে ভালা পাই। তুমি বাদ দেও, আস্তে আস্তে বাদ দেও, তারে বাদ দিলাম না কেনে তুমি? তুমি আমার কথা বুঝো না, মা। ও তো এটা করতে পারে নি। এই, তুমার বাংলা ভাষা বুঝো না নি? তুমি কোথায়? বাংলা ভাষা তো আপনে বুঝরা না। তো তুমি বুঝরায় না, তুমি বুঝরায় না। তুমার আমার যখন সম্পর্ক, আমার ভাইর কানো যাইবো গি, পয়লা কয়েকদিন কষ্ট পাইবো, আসলে কষ্ট পাইতো নায়। বুঝো না তুমি। আপনার কানেও তো গেছে, আপনার চোখেও তো দেখছেন, আপনার ভাইর লগে আমার সম্পর্ক। দেখছি তো আমি স্বীকার করলাম, আমি কিন্তু মিছা মাতলাম না। তুমি কিন্তু বেশি তর্ক করিলা, তর্ক আমি পছন্দ করি না কিন্তু, তর্ক বেশি করিলা কিন্তু তুমি। ও আচ্ছা, আচ্ছা, আমি আপনার কান্দাত বইয়া মাতরাম দেখিয়া আপনার ভালা লাগে না, মানে আপনে অত সহজ মনে করছইন। আপনে আমারে যেলান দেখরা আমি অলান না, অত নরমাল দেখছইন, নরমাল না। আমার রাগী মুখটা যদি দেখইন, তাইলে আপনারও কিন্তু খুব খারাপ অইবো, কইয়া দিলাম। তুমি কিন্তু বেয়াদবি কররায়। মইনুদ্দিনর বড় ভাইর লগে তুমি বেয়াদবি কররায়, বেয়াদবি কিন্তু আমি পছন্দ করি না, বুঝছো? আর মইনুদ্দিন কিলা ই বাড়িত আয় আমি দেখমু, মইনুদ্দিন ই বাড়িত আইলে তার ঠেঙ্গু আমি ভাঙি ফালাই দিমু, ঠিক আছে? এরে, মুখ সামলাইয়া মাতবা, মইনুদ্দিন লইয়া কুনু মাত মাতবা না। হে ই বাড়িত আইবো কি আইতো না, ইখান আমি বুঝমু, আপনে মাতার কে, হ্যাঁ? তুমার বুঝার দরকার নাই, আমি বুঝমু, তাই আমি বুঝমু। ও, বুঝছি। ভালা মাতরাম ভালা লাগে না, নানি? বাড়ি কার? আমার। মাতরাম? তাইলে মইনুদ্দিনরে ভালা পাই কে আমি? অয়। তাইলে মইনুদ্দিন আমার অখন ভালা পাও, তখন ভালা পাইতা না। কুনু মাত না, আপনে সোজা বারই যাইন। বুঝছি, আপনার লগে ভালা মাত অইতো না, বারই যাইন। এ? খাইয়া কাম নাই, বারই যাইতাম। তুমার কিতা পাগল না কিতা? আমি কেনে বইছি কিতা বারই যাইবা লাগি নি? বাড়ি আমার, ভালা মুখে বারই যাইন। ভালা মুখে আমি মাতরাম কিন্তু চোখ রাঙ্গাইয়া কথা কইবা না। প্রেম, ভালোবাসা, মিল মহব্বতে হওয়াটা ভালা, বুঝছো? ওরে পাগল, বও, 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 বও না। হাতে ধরো না, বারইন, আমার বাড়ি থেকে। ওরে বও। আমার বাড়ি থেকে বারইন, মইনুদ্দিনর বড় ভাই দেখি আমি চড় মারি দিমু কিন্তু কইলাম, বাদে কিন্তু জিনিসটা আরো লাম্বা অইবো। আমি লাম্বা। চড় খালি মারবো আপনি। তার আগে কইছি, প্রেম ভিতরে আছে, প্রেম ভিতরে আছে রে বাবা। মারতেই পারইন, আমি যেহেতু আপনার ছোট ভাইর, মানে বউ অইমু, আপনি আমারে মারতেই পারইন, কুনু সমস্যা নাই। তুমার তো সাহস কম না, আবার তুমি কও মইনুদ্দিনর বউ অইবায়। সাহস তো আপনার কম না, আপনি ছোট ভাইর বউ। এই চুপ, চুপ। আবার কয় ছোট ভাইর বউ, ছোট ভাইর বউ। এবার কয় বড় ভাইর বউ। মইনুদ্দিনর বড় ভাইর বউ কও। বারই যাইন আপনি। না, বারইতাম না, বারইতাম না। আমি মইনুদ্দিনরে ফোন দিয়া আনতাম নি। এই, মইনুদ্দিনরে কইলাম ঠেং ভাঙি লিমু বাড়িত আইলে। কার বাড়ি? আমার বাড়ি, আপনি বাড়ি তো বুঝছি। না, না, তুমি ভালা, ভালা আলো তো। ও, তুমি ঠেলাও কেনে আমারে? কিতা করমু? সম্মান দিছি, সম্মান বুঝইন না, তে কিতা করতাম? তা সুন্দর করি কও, বারই যা, সুন্দর করি কও। সোজা বারই যাইন বাড়ি থেকে। আপনে অখন বারই যাউক্কা, পরে আবার দেখা অইবো আপনার। ও ভাই সাহেব, আমার বাড়ি থেকে বারই যাইন। অপমান করলা তুমি। ভাই সাহেব, যাউক্কা। আব্বা, কিতা? তাইন তারা তো দুইজন বার সকালে বারই গেছইন। কই গেছইন গিয়া অখন? জি আব্বা, কুনতা দরকার নি? দরকার অইছে গিয়া লাগে, তুমার ভাইয়াইন কেনে গেছইন ইতা? কইতাম পারাম না, দুইজন একলগে বারই গেলা। কই যে থাকইন একজন আর কই যে খাইন, ইতা, ও বেটি, একটু বাতাসটা ঠান্ডা করলে না, না। ইতা সরকার তো কিতা খাইয়া, বাবুর জন্য খালি তো, কাম করি খাইলে তো ইলা ঘুরাইলা লাও নে। চিন্তা থাকলো নে, যে আজকে গেছি ইনকাম পাইছি, আর কালকে গিয়া আবার ইনকাম পাইতাম। টেকা পয়সা কিলা রুজি করতাম, কই গেছইন ইতা, কইয়া গেছে নি বেটি? জি না, আব্বা। ও, সারি আপনার গেছে। মইনুদ্দিনও গেছে কি? জি। তুমি আর কইছে না নি, দুইগো মাঝে কেউ কইছে না নি? আব্বা, কুনতা দরকার নি? আর আমি ফোন দিতাম নি? না গো মাই, আমার কুনু দরকার নাই। আমার গুণধর ফুয়াইন কই যে গেছইন, আর তার কত দরকার, কত জরুরি দরকার, তাইন যে গেছইন, তান দরকারি কাম শেষ করিয়া আউক্কা। আমার দরকার কি, তাইন কিতা করতা? আচ্ছা তে আব্বা, জরুরি কুনতা না অইলে বাদ দেও। গেছইন কুনবায়দি, আউক্কা, আইলে মাতবায়। কান্দ গো মাই, মুখ তো ধরে দিবে। আচ্ছা, বাদ দেও, মিয়ামলো কথা বাদ দিলাম। আচ্ছা, বেটি, তুমার জামাইর খবর কিতা? আব্বা, তাইন তো কইলা জানুয়ারি মাসো আইবা। জানুয়ারি মাসো আইবা। আইজ 3 বছর ধরি কইরা খালি জানুয়ারি মাসো আইবা, জানুয়ারি মাসো আইবা। কুন বছর জানুয়ারি মাসখান আইবো তারা, তাইন কুন দিন দেশো আইবা, আমরা তো তাইনও জানো। খালি তারিখো কথা, খালি তারিখো কথা। কুনু অসুবিধা নি? কফিলে টেকা বেশ কম করি নি? না কাম বাড়ি গেছে, না ঝামেলা বাড়ছে, না অসুস্থ। আব্বা, ইতা কিচ্ছু তো আমারে কইলা না। কেনে যোগাযোগ করলা না নি বেটা? যোগাযোগ করা, ইতা কিচ্ছু কইছইন না, খালি কইছইন যে জানুয়ারি মাসো আইবা। এখন মাতার মাঝে বাপরে দিয়া, তখন তো বুঝতাম পারবো, কিতা কসর জানি, তুমি মাতো না নি একবার দুলাভাইর লগে? জি না আব্বা, আমার লগে তো মাতইন না। কেনে মাতইন না, তাইলে তো একবার মাতাস না নি বেটি? তাই তো স্কুলো থাকে, তাইরে পাইতাম। আচ্ছা, রাখি, একবার ফোন দিলে তাইলে মাতাইও, আমার লগে একবার মাতাইও চাই। একবার ফাইনাল মাতার দরকার বেটার লগে। কুন দিন আইতা বেটা, তারিখখান আমার লগে একবার ফাইনাল করুক চাই। জি, আচ্ছা। একবার সব বুঝিলিমু, আর একবার তুই আইয়া পাইতা না, তুই শালা তারিখও দেখবা। আব্বা, আমার হরিয়ে কইছলা দুইটা রাইতকুর লাগি যাইতাম। যাইতাম নি আব্বা? কইলে তো আফা, দুই রাইতকুর লাগি যাইতায়। তে ইখান আব্বারে জিকানি লাগে নি? দেখছো নি কারবার? দেখছো নি? চিন্তা তো এখন বাঁশ বড় অই গেছে। ও বাঁশ, বাঁশ তো চিন্তা বড় অই গেছে। এ বেটি, তুই মুরব্বি নি? না তুই খাবা নি? হুরি আমারে জিকা করছে, আমার অনুমতি লইতো, আমি ঘরর মুরব্বি। বাপরে জিকাই যাইতো না, তে কিতা গাঁওর মানষরে জিকাই যাইতো নি? তুমি দিলায় যা অনুমতি? ওই যে কইছো না যাইবা নি? জামাইর ঘরো থাকলে জামাইর অনুমতি লইয়া খাওয়া খাওয়া লাগে, বাপর ঘরো থাকলে বাপর অনুমতি লইয়া খাওয়া খাওয়া লাগে। অখান গো, খালি স্কুলো কথা আর যাই যায়, যাই যায়। আমরা কুনু লেসু নাই। আচ্ছা, ওই যে, বিয়াইনর কিতা শরীর খারাপ নি গো মাই বেশি? ওই আব্বা, হুনছিলাম তো হসপিটালো ভর্তি, গতকাল হসপিটাল থাকি আইবা। ও কইছলাম যাইতাম। ও বেটি, সায়দা, তুমার হরি হসপিটাল আছলা, হসপিটাল তনে বাড়িত যাইবা। জি আব্বা। ওল্লা তুই মনে কর বেটি বুঝছস নি, বাইরে গিয়া আমারে খবর ভাঙি ফেলাইতাম। অত বড় ঘটনা অইয়া যা, অতখান অইয়া যা, বিয়াইনরে বাতা মানে মুখানি জানা সাকর না বাতা মুখ দি। হুনতে নি বেটি? তারা হুনলে কইবো তা কিতা কও চাই। অন্তত পক্ষে তো যাই না যাই। কোন দিন তো আবার খবর তো লইতে পারলাম নি। এবার তো আমারে কইতে পারতে। আচ্ছা যা, মন খারাপ করিস না। ইনো যাওয়া জরুর নাকি? ইতা কিছু কইলো, কিছু কিছু কথা আছে নাই। বাপরে, ইতা ইয়ো কইলো যা। বুঝলাম না তুমি আমার দুষরা কেনে? আমি অখানর লাগিউ দুষরাম যে আমরা ভাইয়ে যে বালা সম্পর্কটা, ওটা তুমি দেখতে চাইরায় না। তুমি চাইরায় লাগাইয়া দিলে ইতা ভাই না নি। আমার ভাই অত অভদ্র না, অত চরিত্রহীন না। ও আচ্ছা, আমি চরিত্রহীন, আমি অভদ্র। তোমার ভাইরে আমি বিদায় করতে বাধ্য অইছি। তাইন বড় ভাই, তারপরে আমি সম্মান দিছি না। তাইন আমি কোনোভাবে বুঝাইতে পারলাম না। নাছর বান্দার মতো খালি কইরা যে আমারে বিয়া করতে। আমি তাইলে বারবার ভাঙ্গিয়া কই, তোমার সাথে আমার সম্পর্ক। তাইন বুঝতেও রাজি না। বিয়া করতা, বিয়া করতা। এরে, আমার ভাইর লগে কিন্তু হুদাহুদি বেজার লাগাইও না আমার। ঘরো খান শান্তির ঘর আছে, অশান্তি লাগাইও না, সুজা মাত। আচ্ছা হুনো, ইখানো হুদাহুদি দুষাদুষি কররায় কেনে তুমি? তোমার ভাইরে আমি বালা করি বুঝাই কই যে তোমার সাথে আমার সম্পর্ক। তাইন তো ইখান হুনতেও রাজি না, তাইন খালি এক গান গাইরা, তাইন আমারে বিয়া করতা। আমি কিলান তানরে বুঝাইতাম কও চাইন যে ছোট ভাইর বউর সাথে, বউ মানে হবু বউর সাথে কিতা তাইনর বিয়ার মাত যায় নি? বুঝলাম তোমার কথা। আচ্ছা, এখন কথা কও, তুমি কিতা কুনু সায় দিছো নি তানরে? হ্যাঁ? তুমি কিতা রাজি অইছো না রাজি অইছো না? অখানতা আমারে কও। তোমার লাস্ট ডিসিশন তুমি কিতা কইছো অখানতা কও। বুঝলাম না, আমার সিদ্ধান্ত তানরে জানাইতাম আর না জানাইতাম কিতা? সম্পর্ক আমার সাথে, আমি তার লগে এমন ব্যবহার করছি, লাস্টে খালি মারাখান বাদ দিছি, নাইলে মারিয়াও বার করলাম না বাড়িতে। তো তুমি আমারে আরো চিন্তাত ফালাই দিলা, হ্যাঁ? এখন আমি কিতা করতাম, কও তো? তুমি এক কাম করো, যেলা পারো ভাইসাবরে বুঝাও, ভাইসাবর মাথা থাকি ই ভূতখানতা নামাই দেও, নাইলে তো সমস্যা অই যায় আর কি। তোমারে আমি আগেও কইছিলাম, তুমি অত সাজগুজ করিও না, সাজগুজ করিও না। কেনে তুমি সাজগুজ করিয়া ভাইসাবর সামনে বারো? হ্যাঁ? বেটা দেখিয়া তো মাথা পাগল অই গেছে। তোমারে কইছি না সাজগুজ করতে না বেশি? দুনিয়ার আর কুনু ফুরির মনে সাজে না। আমার ভাইর মাথাত ই ভূত কিতার লাগি উঠলো? হ্যাঁ? দুনিয়াত কিতা আর ফুরিন নাই না? আর বেটিন নাই না, আমার কাছে আর ফুরিন নাই না, আমার কাছে। তাইলে মাথাত মনে হয় কুনু সমস্যা আছে, নাইলে ছোট ভাইর গার্লফ্রেন্ডর লগে তাইন কেনে বিয়া করতে চাইতা, প্রেম করতে চাইতা? আমার ভাইর কুনু সমস্যা আছে, তোমার হাতে তো বেশি না। ওই হাতে দোষ দিল তো, তুমি যেরাম ধরো ওলান। আমি তো চিন্তা করলাম দুই ভাই দেখি একই অবস্থা, তুমিও হাতে ধরো, চুলো ধরো, তোমার ভাইও হাতে ধরে, চুলো ধরে, বুঝলাম না। তুমি হাতে ধরতে দিলে কিতার লাগি? আমি বুঝলাম না, তুমি 10 হাত দূরেই থাকলে না কেনে? তোমার মনে হয় নি যে আমি ধরতে দিছি? তোমার ভাইরে তুমি চিনো না? তুমি বুঝলে কেনে? আমি তো দুলনাত বইছি, আর পুরা বুঝি, আমি যেখানো বই সবসময় ওখানো। ও, তার মানে তো তুমি লাই দিছো, দুলনাত কেনে আর বেটারে দিয়া বইবা তুমি? এরে চেতাইও না, যদি চেতাও না, এতে দুয়ো ভাইরে বিয়া করতে দুলনাত কেনে বইবা তুমি, আমার কথা বুঝাও। আমি তো অনো বই সবসময়। তুমি থাকো না, তুমি আমার কইলে না করে দুলনাত বইতা বেটা বা, হ্যাঁ? ও আল্লাহ, ইস, আমি বিপদে পড়লাম, তোমরা দুই ভাইয়ের ঝামেলা। আজকে ভাইর লগে আমার বালা করি বুঝাপড়া করবো। ভাইর লগে আমি বুঝাপড়া করবো যে কেনে তাইন কি হকল বাড়ি। ওখানো নিজের ভাইর লগে আগে গিয়া বুঝাপড়া করো, আমার লগে না। আচ্ছা, ঠিক আছে। আমি যাইরাম বাসাত গিয়া আমার ভাইর লগে বালা করি বুঝাপড়া করবো। আর তুমি এক কাম করিও, বিষয়টা তুমি সংসার করিও। ঝামেলাই আমার। ওই তো, আইরা, আইরা, কিতা দরকার নি কিচ্ছু? জি আব্বা। আচ্ছা, আইরা, আইরা, হইবা, আইও না, আইবা, গোসা কাটা বেশি। কিতা রে? ঘটনা তো একখান ঘটি গেছে। ঘটনা? কিতা ঘটনা রে পুত? কওছাইন আব্বারে। কিলা যে কইতাম আপনারে। দূর হ বেটি, আব্বারে কিলা কইতায়, ই একটা কথা অইলো নি? আব্বার গেছে সবটা শেয়ার করো। কেনে, মইনর লগে কিচ্ছু অইছে নি কুনু? অলা ন আব্বা। কিতা অইছে? কও, বাবারে খুলিয়া কও, শরমাইও না, কওছাইন তুমি। আব্বা, আপনে তো জানইন মইনর লগে আমার যে সম্পর্ক, আর ইটা সবেও জানে, কিন্তু আব্বা মাঝখান থাকি কিন্তু একটা ঘটনা ঘটি গেছে। ঘটনা? কিতা ঘটনা রে? হে? হে কিতা আর কেউরে বালা উলা পাইলিছে না কিতা? বাবারে খুলিয়া না কইলে বাবায় বুঝমু কিলা, কওছাইন? না আব্বা, তাইন ইতা জীবনেও করতো না। ঘটনা অইলো, কও রে পুত, কও, কও। আব্বা, ওই যে মইনর বড় ভাই আছে না নি, অখন তাইন না আমার বালা পাইয়া বই রইছইন, অখন তাইন আমার বিয়া করার লাগি পাগল অই গেছে। কেগু, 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 কেগু? মইনুদ্দিনর বড় ভাই। তেরা মিয়া? জি অয়। অখন তাইন যে কুনু সময় সকাল নাই বিকাল নাই বাড়িত আইয়া বই থাকইন। তাইনরে আমি কুনু লাখান বুঝাইতাম পারি না। কেনে, তুমি কইছো না নি যে তার ছোট ভাইর লগে তুমার সম্পর্ক? ইতা কইছো না নি তুমি? আব্বা, আমি হকলতা তানরে বুঝাইয়া কইছি, কিন্তু তাইন পাগলর মতো এক গান গাইন, কইন যে তাইন ভাইর লগে সম্পর্ক শেষ করতাম, তাইনর লগে সম্পর্ক করতাম, তাইনরে বিয়া করতাম। কুনুভাবেই তানরে আমি বুঝাইতাম পারি না, যেছা সময় বাড়িত আইয়া বিরক্ত করইন তাইন। তো বড় জটিল ঘটনা রে পুত, ইটা কিলা সমাধান করতাম কওছাইন? তেরা মিয়ার তো বুঝ কম নায়, হে বুঝর লাখান কাম কেনে করে? হে, না তুমি সুযোগ গুজুগ দিরায় রে পুত? আব্বা, আপনে ই কিতা কইন? নাই, বিশ্বাস আছে তুমার উপরে, তারপরে বাবা জিকা করাম, দায়িত্ব যেখান দরকার, বাবার দায়িত্ব অখান তো পালন করতে অইবো। আচ্ছা রে পুত, দেখি, দেখি আমি কদরিস ভাইর লগে ই সম্বন্ধে আলাপ করমুনে, দেখমুনে, তেরা মিয়ার কিতার লাগি আব্বা, ইতা দেখইন, তাইন যে বিরক্ত করইন আমারে, আমি তানরে কুনুভাবে বুঝাইতাম পারি না। আপনে একটু মাতিয়া দেখইন না, আব্বা। আচ্ছা, আচ্ছা, ইতা মইনুদ্দিনরে কইও না, সে ঘরো মাইর লাগাই দিবো তারা। তাইনরে না কইলে অইবো নি, তাইনরে না কইলে তো আরো মাইর লাগবো। এ বালা এক সমস্যাত পড়লাম। আচ্ছা, দেখরাম বাবা, তুমি যাও, ঘরো যাও। বাবা, দেখরাম, বিষয়টা বুঝরাম বাবা। আব্বা, আপনারে আমি কইছি তো অতার লাগিউ। তাইন যাইতে সময় কইয়া গেছে, আপনারে ই ব্যাপারটা আমি শেয়ার করতাম। এর লাগি তো আব্বা আমি আপনার লগে মাতলাম। হায় রে বাপ রে বাপ, আমার লগে শেয়ার করতায়, তে তো বালা। ই বিষয়ে তার বাপর লগে আমিও শেয়ার করি, আর নায় তো ঘরো মারামারি শুরু অইযিবো। আব্বা, অখানউ সবচেয়ে ভালা অইবো। আপনে তান বাপর লগে শেয়ার করউক্কা যে তান বড় ফুয়া বাড়িত আইয়া অলা লন্ডন করে। তাইলে আপনারা দুইজনে মাতিয়া ভালা একটা সিদ্ধান্ত নিতে পারবা। ই যন্ত্রণা আর ভালা লাগের না আব্বা। আরে পুত, তুমি চিন্তা করিও না বাবা, অখনউ যাইরাম। হে কেনে ই পাগল অইলো, ইখান গিয়া বুঝতাম অইবো না লাই। তার বাপর লগে গিয়া বুঝিয়া তো তারে ডাকিয়া আইনা জানাই, জানমুনে কিতার লাগিয়া পাগল অইলো। তুমি চিন্তা করিও না। ও আব্বা, যাইরায় তো যাও, কিন্তু জলদি আইও, আমি বাড়িত একলা। ই বেটা আজকে কুন সময় আইবো, আমার ডর লাগে আব্বা, তাড়াতাড়ি আইও। আর না, তুমি চিন্তা করিও না, আর গেট অখান লাগাই দিও, লাগাইয়া বও। বুঝছো না, আমি দেখি বিষয়টা বুঝিয়া আই, তার বাপর লগে দেখা করি আইরাম অখনো। যাও, যাও রে পুত, ঘরো যাও। আব্বা, তাড়াতাড়ি আইবা। ও, আইমু, আইমু, আইমু। কিতা বেটা? তার সাহস কতখান উপরেদি উঠছে, অখান আমি তুমার একটা নিশানা দেখাইছি। তুমি লাগে আমার কথা গুরুত্ব দিরায় না তুমি। গুরুত্ব বেটা, আমারে বুঝাইয়া কও রে বাবা, কিতা এমন হে কুন জাগাত গিয়া পৌঁছিছে তুমি চিন্তা করছো নি? অত দূর অই গেল কিলা বেটা, কুন জাগাত গেছে? জাগার নাম জানোস নি? তার কিতা প্রেমর বয়সে আছে নি আব্বা? কিতা কইতাম রে বাবা, তুমিও জানো তুমরার কুন বয়স আইছে। তুমার মইনুদ্দিনও তুমার ছোট ফুয়ার প্রেমর বয়স অই গেছে নি বা? আমারে ডিঙ্গাইয়া হে, আমারে ডিঙ্গাইয়া হে প্রেম করাত লাগি যায়। আব্বা, ইগুর মাঝে বিয়ার বয়স কার? মাতো না কেনে বা, মাতো না, তুমার টাটা পড়ি গেছে নি মুখো, মাতো না কেনে বা তুমি? এরে রে বা, তুই গল্লা দেখরে গিয়া তো, গল্লা দেখরে নি। ভাই, গিয়া নু একবারে বুক চারাই ফালাই দিমু। বাপর সামনে উবাইয়া মাতরে হগুর প্রেমর কথা। আর তুমি যে মাতরায়, তুমার কিতা লাজ লজ্জা করে না নি কিচ্ছু? তুমার কিতা বয়স আইছে নি? অখান কও আগে। আমার বয়স আইছে না আব্বা। তুমার বয়স আইছে না? তুমার ফুয়ার বয়স আইছে। এরে, মা বাপর গেছে সকলটি বাচ্চা থাকইন। বিয়ার বয়স আইবো কি না আইবো যে মা বাপে বুঝতো, তুমি এই যে আমারে কইরায় নায় নি? বাবা, অখন আমি কিতা তার ঠেং ভাঙতাম, না তুমার লাঠি দিয়া তুমি তার ঠেং ভাঙতায়? অখন আমারে কও। কিতা কইরায়? মইনুদ্দিনর ঠেং তুমি ভাঙিলিতায়? এক কাম করো, তুমি আর আমার বিচার দিরায় জাগাত, আর আমার গেছে অনুমতি নিতায় কেনে? যাও, তুমারে আল্লায় যখন জোর দিছে, যাও, তুমি গিয়া ঠেং ভাঙি ফালাই দেও, যাও। আব্বা রে বা, তুমি কিন্তু আমার মাতো গুরুত্ব দিরায় না, বুঝছো নি? আর আমি কিতার লাগি উছলিছি, তা তুমি বুঝতা চাইরায় না। বাদে কিন্তু হায় হায় করবায়, একটা ঘটনা যদি ঘটাইলায়। দূর বেটা, ঘটনা আর ঘটনা মারাইরে অনো গেছে। কিতা এমন আসল বিষয় কও চাই আমারে? কিতা, কিতা কও? আস্তে আস্তে, মাথাখান গরম করিস না। কিতা কইতে চাইরে, আসল কথা কও চাই। তে তো অখন কইতায়। কও। কিলা রে বা, শরমর কথা কিলা কইতাম রে বা। ওরে সোনা চান রে, আমার দরঙ্গি রে, টান দিয়ে শরম করে। অত সময় হাউকাইয়া চিল্লাইয়া একবারে মা বাপর মাথা এমন গরম করছিলায়। অখন বুঝা যায় শরমে তুমি নুংনাই দিরায়। কিতা কইতায়, শরমাইও না, কইতায়। আচ্ছা, এরপরে কইতে অইবো, নাইলে ঘটনা অন্যদিকে মোড় লই লইবো। হে কিতা করছে জানো নি? কিতা করছে না জানি না। আমি ফুরিরে বালা পাই আব্বা, বুঝছো নি? এ বাস, এ মা, তুই কও। ও তো বুঝা। আচ্ছা রে বাবা, বাপ, কই যা। হেও ফুরিরে বালা পায়। আমি যেগুরে বালা পাই, হেও গুরে বালা পায় বা। নাই, তুমি যেগুরে বালা পাও, ওগুরে মইনুদ্দিনও অগুরে বালা পায়। বালা পায়, বালা পায়। ওটা একটা ইনসাফর বিচার আব্বা। এ বেটা। আমার ছোট ভাই অউ কামটা এ করতে পারলো। আমি কুন কথা কইছি রে বাপ, আমার কথাখান শেষ করতে দে আগে। মুরব্বিয়ানা খালি করিস না। অউ যে কইছি দুইওগে যে এক মুখাদি রুশ ধরছো, ফুড়িয়ে নু এসালে চিন্তা করবো, দেখো হুরুগুর লগে তাই করছে সম্পর্ক, আর বড়গুয়ে ইয়া করে বেড়ার সেটা। তুমার বয়স একটু বেশি, তুমার বুঝ একটু বেশি আছে, তুমি একটু বুঝতায়। আর হুরু ভাইয়ে গিয়া যেনো গিয়া নাক ডুবরাইছে, তুমি গিয়া না কেনে গিয়া তুকাও? কও চাই, তুমার কিতা শরম করে না? ওটা তুমার বিচার নি বাপ? ওগু তুমার কিতা ইনসাফর বিচার নি বা? হে? আমি যেখানো সম্পর্ক করছি, ওখানো এ সম্পর্ক করতো, ওখানো গিয়া বুলি আমি নাক ডুবাই কিতা লাগি? ছি, এটা মাত মাতলায়, ঠিক আছে? ঠিক আছে, তুমার বিচার আমি পাইলিছি। বুঝছো? বিচার পাইলিছো। ওটা আমার বিচার পাইলিছি, আমি বুঝছি। বুঝছি তো, তুমার ফুয়ারে তুমি মাথাত তুলছো তো, তাই মানে নাচে কিলা তুমার ফুয়ায়। আমি কেউ মাথাত তুলছি না। আমি তার ঠেং ভাঙবো, বাদে আবার ঠেং, ও তুমার লাঠি দি তার ঠেং ভাঙবো, কইলাম, দেখবায় নি। আর তুমার ঠেং রাখাটা কই? হ্যাঁ। তুমার ঠেং। যাকি, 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 যাকি। বিচারি আইছুন তাইন, বিচার তাইন আমারে দিরা, আবার তাইন বিচারও করিলিরা। হুরুগিয়ে ইনো প্রেম করছে এখান, তাইন ওখান তুকাইয়া বার করিলিরা। ওখান তাইন আবার বিচার করিলিরা। ওরে বাবা, তোর দুদিন রে বাবা বালা লাগে, কি এক জমানা আইছে বালা লাগা লাগি। আগে আমরা ইতা জমানাত আছিল না। বাপ চাচা যেনতনে আনছইন অনো গিয়া দিয়া। ভাই, তুমার লগে থুড়া মাত আছে। ও ভাই, কিতা চিন্তা? শুনতাম, কিতা? তুমার লগে থুড়া মাত আছে। কিতা কও? আচ্ছা ভাই, একটা কথা কই, গুসা করিও না। ফিরোজা আফারে তুমি আগে বালা পাইতায়, না বড় ভাইসাবে আগে বালা পাইতায়? কেন, আমি কিতা অইতাম? বড় ভাইসাবরে জিকা করো গিয়া, কে আগে বালা পাইতো। ইয়া আল্লাহ ভাই, আগেও কইলাম যেন গুসা করতায় না। ও আয়, আগে বুঝো। ইনো বুঝতাম কিতা? ইনো বুঝার কুন্তা নাই। তুমরা গিয়া বড় ভাইসাবরে জিকা করো। আমি একটা জিনিস চিন্তা করি পাই না, ই মানুষটা কতটুকু খারাপ, কতটুকু নিচে নামছে এখন বুঝো, হ্যাঁ? ছোট ভাইর পর পছন্দর একটা মানুষ, ওবায়দি বেটায় চাইলিছে, হ্যাঁ? ছি, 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 ছি। আমি তুমরারে বালা করি বুঝাইয়া কই। আমি যখন তাইর লগে 4 থাকি 5 বছরর সম্পর্ক, অউ সময় আমি বাগানেদি এমনে চক্কর দিলাম তাইরে লইয়া, অউ সময় দেখছইন ভাইসাবে। দেখিয়া আমারে জিকা করলা, "ই ফুড়িটা কে রে?" বললাম, "ফিরোজা।" বলে, "কার ফুড়ি?" বলে, "কন্যা চাচার ফুড়ি।" ও সোনার মাই, অখান কওয়া বাদ থাকি তাইন আছইন বুলি তারার বাড়িত খালি গুর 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 করা। এখন আমি কিতা করতাম, অখানতা তুমরা কও চাই। ইয়া আল্লাহ, ছি, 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 ছি। আমরা তো আরো মনে করছি বড় ভাইসাবর লগে সম্পর্ক। মনে করছো, এখন তো বুঝলায়। এখন দেখো কিতা করতায়। কিতা করতাম মানে? আব্বারে কইমু তুমার লাগি ফিরোজা আফারে ঠিক করতা। আর তাইনর লাগি যে সাহান দিকে এগুরে লইয়া আইতা। ওই ভাইসাব। কেন দেখো তুমরা আব্বারে কইতায় কি কইতায় না। আমি কিন্তু তুমরারে কইছি না। তুমার কওয়া লাগতো না ভাইসাব, আমি এমনে আব্বারে কইমু। আর বড় ভাইসাবে ইতা যেতা কররা ইতা তাইন ঠিক কররা না, তাইন ইলাখান চোখ দিলে ফালাইলে অইবো না। দেখুন। তুমরা একটা জিনিস চিন্তা করো চাইন, ছি, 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 ছি রে বাবা, আমার তো এরে ভাই করি কইতেও আমার শরম লাগে। আমারও ভাবতে শরম করের ভাই। হ্যাঁ? এ কিলা আমার ভাই, আজকে আমি মনে করলাম ফিরোজারে বিয়া করি আনলাম, আনার পরে ফিরোজার বাড়িত বাদ চোখের চোখে দেখে, হ্যাঁ? না, কইমু আগে তাইনর লাগি, আব্বারে কইমু আজকে যে আগে তাইনর লাগি আনতা, আনার পরে তারপরে ফিরোজা আফারে তুমার লাগি আনতা। এর বাদে আমি বলি, আমি যদি বিয়াও করি, ঠিক আছে, ই বলি আমি বাসাত থাকলাম না। ই তো জানো, অত খারাপ, অত খারাপ অইছে আমার ভাই। আচ্ছা ভাইসাব, এখানে না থাকার কিতা অইলো, হ্যাঁ? থাকি যাইমু নে মিলামিশা। আমরা ভাইরে বুঝাইমু নে। যাও, তুমরা যাও, তুমরা যাও। ইয়া আল্লাহ, তে রাস্তাত কিলা না? আচ্ছা, কও চাই, কুনু জরুর দরকার নি রে ভাই? জরুর দরকার, দরকারটা অইলো ঘটনা একটা তো ঘটি গেছে, দরেশ ভাই। এখন একটা যদি আপনে আর আমি যদি সমাধান না করি, একটা দিক যদি নির্দেশনা যদি না পাই, না বার করি, তো বড় আতের একটা বেজাল লাগি গিয়ে রে বাবা, দরেশ ভাই। আচ্ছা, কনা ভাই, ঘটনা ঘটি গেছে, বড় আতে আবার যাইব, বিষয়টা কিতা? ও বিষয়টা অইলো গিয়া, ও আপনার হাকিল, ও ছেলে তেরা মিয়ার বিষয় আর কি। আচ্ছা, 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 আচ্ছা। আপনার ফুয়া তেরা মিয়ার কথা। তেরা মিয়ার কথা। আচ্ছা, আমার ফুয়া নায়, আপনার মাথা জাগাত আছে নি? ইয়া আল্লাহ, ও কনা ভাইসাব, মনো কিচ্ছু নিবা না, বেয়াদবি মাফ করবা। আসলে দেখউক্কা, আসলে ইলা হুশ বুদ্ধি আর রইছে না, আর বয়স আর কত থাকতো রে ভাই, হুশ বুদ্ধি, বুঝছো নি? দিন দিন তো বয়স কমের, চকুর জুতি কমের, মাথার ধ্যান ধারণা কমের, স্মরণ শক্তিও কমের, এর লাগি সব তো যারগি মাথাত নি। আচ্ছা, কিতা করছে তেরা মিয়া? মূল কথাখান আমরা যাইগি, কও চাই। করে দরেশ ভাই, অত ছোট ঘটনা নায় আর বড় নায়, ঘটনাটা তো বাক্কা জটিল অই গেছে। ওই যে আপনার ফুয়া মইনুদ্দিন, তাইন বালা পাইন আমার ফুরি ফিরোজারে, বালা কথা, ইটা মনে হয় আপনেও অবগত আছইন। এর মাঝে দিনও আপনার ফুয়া তেরা মিয়া যে, তাইনও মনে হয় আমার ফুরিরে একটু ডিস্টার্ব ডাস্টার্ব করে না, কিন্তু ও বিষয়ে আকিল আইছলাম আপনার লগে একটা বুঝা পরামর্শ করতাম আকিল, আর কিচ্ছু না রে বাবা। কনা ভাইসাব, মইনুদ্দিনে বালা পায় ফিরোজারে, আচ্ছা, বালা কথা, বালা পাইতো পারে। আচ্ছা, ইনো তেরা মিয়া আবার বেড়া সেড়া কিতা দিত বুঝলাম না। মইনুদ্দিনে বালা পায় জাগাত বিয়ার মাতো একবার এক মাত মন লয় আছিল আপনার লগে, আমি মাতিছিলাম ইশারা মাসে, আমার সামান্য স্মরণ আর কন্যা ভাই। তে মইনুদ্দিনে বিয়া করার কথা, মানে তেরা মিয়া যে বেড়া সেড়া দিবো তো কুনু কথা নাই। আচ্ছা, আপনে শিওর নি যে আমার তেরা মিয়া গিয়া বিয়ার বেড়া সেড়া দে? ওরে বো, কদরিছ ভাই, ইখান আমি শিওর না অইয়া, তার আমার ফুরিরে তো ইনো মিছা মাতার কিচ্ছু নাই। আচ্ছা, কন্যা ভাই সাহেব, হ্যাঁ। আপনার ফুরির মনো কিছু নেই না জান? না, না। একটা বিষয় বুঝা লাগে কইটা। হ্যাঁ। আপনার ফুরি হিরুজার বাসাটা কার মুখে? না, আমার ফুরির তো বাপ সাব ইখান তো আপনেও অবগত আছইন, মইনুদ্দিনর মুখে। আচ্ছা, আমার তেরা মিয়ারে কিতা সাইড দেয়নি? না, সাইড দেওয়া লাগে না তো, আপনার ফুয়া তো একটু গার তেরা নানি, ও যায়গি, ও গার তেরা, একটু যায়গি ঘরো গিয়া, কি বাড়ির ভিতরে গিয়া ডিস্টার্ব বাস্টার্ব করে। ইজ্জতর ব্যাপার স্যাপার আছে, ওদের আপনে আইছইন, আগে আমারে কইরা, আমারে আগলস কইরা, আমি একটা ওয়াকিবা করতাম করি। যদি আরো 10 জনে হুনে, আরো 10 জনের লগে মাতবো, তা গাউয়াত গেরামা রই দিব, ইজ্জত লইয়া টানাটানি করবো। কদরস মিয়ার ফুয়াগো। কদরিস মিয়ার আর কোনা মিয়ার ফুরি। তো আমরা এলাকার মাঝে একটা সুনাম আছে। সুনাম আছে অবশ্যই। কদরিস মিয়া এখানো বিচারো না গেলে, আর কোনা মিয়া না গেলে বিচারো না। বিচার অইছে না, বিচার অইছে না, ইটা বুঝে না। বর্তমানে আমরা হুরুতাইন্তে মনে হয় আমরা মান সম্মানর উপরে উঠেছি, যার কারণে উঠতে না করি। আপনি হস দেন না যান। আচ্ছা, আপনার ফুরি যে অবকাঠামোর মাঝে আছে নানি, ও শাসন মাঝে রাখুন যান। আর আমার তেরা মিয়ার নানি কিলা শাসন করবো, ইটা আমি জানি। আচ্ছা, তবে একটা জিনিস আইন দেখেন, আমরা একটা পরামর্শ করি, আমরা ও পরামর্শ ভিত্তিতে আমরা থাকতাম। ও ওখান কিতা? রোজা, রোজা। ভালা আছো নি? আপনি কিতা লাগি আইছইন? আমি কিতা লাগি আইছি মানে? আমি কেন কিতা লাগি আইছি তুমি বুঝো না? আপনারে যে বারবার নিষেধ দিই বাড়িত আইতা না, আপনি কেন হুনইন না নি? কে? কে নিষেধ দিছে? আমি। তুমি নিষেধ দেও কেনে? তোমারে কে কইছে নিষেধ দিতা? তুমি নিষেধ দেও কেনে? আমি তো আমার আব্বার লগে ঘরো মাতি দিছি তো। কিতা মাতছইন আব্বার লগে? তোমার আমার ব্যাপারে মাতিছি। আপনার আমার কিতা ব্যাপারে মাতছইন? তোমার আমার বিয়ার ব্যাপারে মাতিছি। আপনি বিয়ার ব্যাপারে মাতছইন দেখি কিতা আমি আপনার ঘরর বউ অই গেছি নি যে যখন তখন আইতা আপনি? আরে বাবা, অইছে না, ধাপে ধাপে আগ বাড়া লাগবো না নি? আপনার আব্বারে কইছইন নি যে আপনার ছোট ভাইর লগে আমার সম্পর্ক? ইতা কওয়ার দরকার নাই, ইতা তো এমনি দিব না। আমি আমার আব্বারে কই দিছি যে আপনার ছোট ভাইর লগে আমার সম্পর্ক, বিয়া আমার অনো অইবো আপনার বাড়ি। আর আমার কথা কইছো না? কইছি, আপনি যে আমারে খুব বিরক্ত করইন। কে বিরক্ত করে? আপনি। আমার ভাই? আপনার ভাইর সাথে আমার সম্পর্ক। চুপ! বুঝলাম না। আমি বালা পাই তোমারে। রাগ কন্ট্রোল করছি কিন্তু। আমি কিন্তু তোমারে বালা পাই। আমারে কিন্তু উসলাইও না। উসলাইলে কিন্তু খবর আছে। কই দিব আমার ছোট ভাই মইন, কই দিবা তুমি? উসলাইলে কিন্তু খবর আছে। আঙ্গুল নামাই কথা, আঙ্গুল নামাই কথা। পরে বাড়ি থাকি বার করি দিলাইমু। আরে। আপনারে। অত বড় বিয়াদব, চিন্তা করছো নি, হ্যাঁ? বিয়াদবি দেখছইন কিতা? আলগোছে বাড়ি থাকি যাউক্কা গি। এমনি তো বাড়িত কেউ নাই, কে না কে দেখবো, পরে আমার সমস্যা অইবো, আমার ডর লাগে। আপনি যাইন গি ভাই। দেখলে দেখউক, সমস্যা কিতা? সমস্যা কিতা? এই যে চুরি করাম আমি, হ্যাঁ? 2 দিন বাদে আমার সংসার তুমি করবা, আমি কেন আইতাম পারি? অসুবিধা কিতা? আমার হউর বাড়ি। আপনি কিতা যাইতা না নি? যাইতাম কিতা? আমি কিতা যাইবার লাগি আইছি নি? আপনি কিতা বাড়িত ঢুকার সময় কুনটা দেখছইন না নি? না, তোমার আব্বারে নি? আমার আব্বারে না, একবার উপরে দি চাইয়া দেখউক্কা। ও, মরিচ লাগে। আর তুই চলে এই মেরাইনি। ভালা। কতখানে লাগায়? বিয়াত লাগায়। বিয়া বাড়িত লাগায়? জি, জি। বিয়া বাড়িও আমার বিয়া। জানইন নি কার লগে? তোমার বিয়া? কার লগে? বাড়িত যাউক্কা, কার যাইবো? তোমার বিয়া? তোমার আব্বা এখন বেলিগা। ও, কিতা করতা তে? আপনারা দুই ভাই যেলান আমার লগে টানাটানি লাগাইছইন, আমার আব্বা আমার অন্য খানো বিয়া দিলাইরা। মানে আমারেও দিতা নায়, আমার ভাই মইনর গেছে তোমারে বিয়া দিতা নায়। জানি না কার লগে বিয়া দিবা। তুমি দামান দেখছো নি? যার লগে বিয়া দিলে দামান দেখছো নি? ইটা তো ভাই আমার ব্যাপার, আমার আব্বার ব্যাপার, আপনার দেখার বিষয় না। আপনি বাড়ি যাউক্কা, বাড়ি গেলে দাওয়াত পাইবা। তুমি মনে মনে রাজি? মনে মনে না, আমি তো পুরাই রাজি। দূর, হেজার বলা করলাম না তোর বিয়া। ঠিক করে যা, ঘরে যা। বিয়াদব, বিয়াদব কোনানো। যে জানো তোর বিয়াদব। যে রিক্সা ড্রাইভারের লগে তোর বিয়া হইবে। রিক্সা ড্রাইভারের লগে তোর বিয়া হইবে। বুঝছো? ভালা হইবো, গায়ে লাগতো না। কম জাত, একেবারে কম জাত তুই। তুই ভালোবাসা মরবো, বুঝছো? বুঝছো? অফিস? রিক্সা দিয়া হানিমুন করবো। আচ্ছা, ঘরে যা, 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 যা। তোর যখন বিয়া করে যা, যা। যাই না, আপনি যাই, পরে গেট খুলিয়া দিতেন। কত বড় সাইজ আছে তা। খালি পুরুষ মানুষ হাত ভাঙি ফেলে। এই, তা রং কিতা দিছ? হ্যাঁ? থু, ঘিন্না লাগে তোর, তোর ঘিন্না লাগে। যাইতে না কইলাম? ইয়া, কালকে না আপনি আমার বিয়া করতেন। হ্যাঁ? বিয়াদব করে বিয়া করতাম, বিয়াদব। কত বড় সাইজ। হুরু ভাই যেবায় যায়, বড় ভাই অউবায় যায় কেনে? আপনে আপনার ফুয়ারে জিকাও রুকা। এই তোর বড় ভাই যেবায় যায়, তুই অউবায় যাস কিতার লাগি? ফুয়ারে জিকাও রুকা, ছোট ফুয়ারে। আপনে নিউক্কা আমার কাছে বিচার। বিচার নিউক্কা আপনে তার কাছ থাকি। আপনার বিচার ই কারণে বাকি রইছে তার কাছ থাকি। আমি ঠিক আছে, বড় ভাই যাবা যাইবা যে আমি এক ফাড়াও মারতাম না। যদি আমার যে মানুষ আছে, ও মানুষে যদি কই যায় না, আমি এতানরে চিনে, তাইলে আমি আপনারা যে বিচার দিবা, যে সিদ্ধান্ত আমি আব্বা এখানে গিয়া কইতো না, কেন তারে ডরাই কি? এর লাগি। কেন, ইগু বাগনা ভাল্লুক। কিতা? খাবাইয়া খাবি। ঠিক আছে, বড় ভাই সাহেব, সুজা মাত। আমার লগে তাইলে আগর সম্পর্ক, তোমার দুনিয়া কিতা ফুরি নয় বছর হইছে নি? আচ্ছা বেটা, তুই ডাকছাই। হোনা ভাইয়ে তার নিজর মুখে আমারে কইছইন। কিতা কইছইন? তার নিজর মুখে আমারে কইছইন যে তোমারে ডরায়, তুমি গিয়া ভল্লুক ভাল্লুক দিরায়। তে গিয়ে বাপরে ডরায়, লেগে শুনছি। বাপরে ডরায় তো তিনি। ইয়া আল্লাহ, তোমার চরিত্রের মাঝে অত সমস্যা। তোমার চরিত্রের মাঝে সমস্যা। ভাই সাহেব, বেশি বাড়ি না কইছি। এই, আব্বা, এটা গুতা মারো। এটা গুতা মারো, লাঠি দিয়ে গুতা মারো। তোমরা চাও যে আমার বড় বাজার বিচারি গাও, আমার বিচারি আমি না খাই। হ্যাঁ? তুই কি জানো তাকে? আমি হাত ধরবো, আমি সিদ্ধান্ত। না, এখানে সিদ্ধান্ত নিতে হবে। কে? এ, কি হবে? এই, পাগল হয়ে গেল। ওরা কেউ আসেনি? জি, আইয়ুব, আইয়ুব দা। আইয়ুব। ও, কদরিস ভাই। খোলা ভাই নি? আয়। আইয়ুব, আইয়ুব, আইয়ুব। আইয়ুব। আইতাম নি করো? আইয়ুব। আল্লাহ। অনেক খাই। যা, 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 যা। আইয়ুব, আইয়ুব, আইয়ুব। আল্লাহ। ইয়া আল্লাহ, আল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। শরীর ভালা নি ভাই? আছি ভাই, আলহামদুলিল্লাহ। ভালা নি? ভালা আছি। হ্যাঁ, ভালা আছি। ইকিলা মনে হয় গেল। ওই তো আইছি ভাই, এখন ভাই, হরিয়াবো, হরিয়াবো। আচ্ছা। আচ্ছা। আইছি নু ভাই, একটা দরকারে। কও তো ভাই সাহেব, কিতা দরকার, কও চাই। দরকারটা হইলো, আগে কইলাম, কিন্তু সব যাইতে হইব আপনারা সকল। আচ্ছা। আপনারা তো আমার ছাড়া নাই। আচ্ছা, যাওয়ার মতো পজিশন হইলে যাইবো নি, আলহামদুলিল্লাহ। কও চাই, কিতা আগে বিষয় শুনতে হইব না। ফুরির নু বিয়া লাগাই দিছি। আলহামদুলিল্লাহ। কার লগে, তোর লগে নি? না ভাই তো। জানোস না নি? আমি কইছিলাম না নি, ডোজ খাইবে। ডোজ খাইছস নি? তোরও নাই, মোরও নাই, যা। তোরও নাই, মোরও নাই, মানে কিতা? ও মা। এই তুমি আসো নি ভাই। ভাই, আসে, আসার কিতা হইলো, বুঝলাম না। ফুয়া বান্দা কিতা মনে হইছে? আচ্ছা, আচ্ছা। তুমি আসো না বেটা। আর এই বেটা মইনুদ্দিন, তোর মন খারাপ হয়ে গেছে কেন বেটা? হ্যাঁ? আচ্ছা, বাদ দেউক্কা। কদরিস ভাই, ও কার খান র ভাই। বিসমিল্লাহ। যাইতে হইব ভাই সাহেব সকল আপনারা। ইনশাআল্লাহ, আলহামদুলিল্লাহ। কি বারে বিয়া? ও, শুক্রবারে লেখা আছে, লেখা আছে। আপনারা সেন্টারও নাই, আপনারা কিন্তু সব বাড়িতে যাইতা। কই যাইবা? আচ্ছা, এই ফুয়ার প্রবলেমটা কিতা বুঝলাম না। তো আসে, আসে কেন ভাই? তেরা মিয়া। জি আব্বা। তুমি বুঝলাও কেন? কি কইছে তোমার? তোমার ও বাকি তুই চাকরি কিতা বলো? না, আগে আমি জানতাম চাই তোমার এই আশি রহস্যটা কিতা? না আব্বা, ব্যাপার হইছে আব্বা, আমি কিন্তু সুইসাইড করমু। হ্যাঁ, তুই সুইসাইড খাই। ফিরোজে আমার লগে ইলা বেইমানি করতে পারে না। এ বেটা, মুখ কান বন্ধ করে দিকে বসাই, আমি আগে ও ভাই শেষ করি, মানে তোমার কিতা বা, তুমি আমার লগে শেষ করতে কিতা বা? আমি তো এটা টাইম পাস করলাম বা। আব্বা, বুঝছি। ফিরোজা করি লোকে। ওই, ওই। আচ্ছা, ও কদরিস ভাই। ভাই সাহেব। তুমি টাইম পাস করছো। ওই, ওই। তুমি তাইলে কোনো বালা পাইছো না। দূর, পাগল। ও না, কি দাও? ও না, কি দাও? কদরিস ভাই, অখন কউক্কা চাই, আমার মামুনিরে কার গেছে দেওয়া? আর কার গেছে দিবা? ইগে তো তামশা করছে। হয়। গুল্লা খেলছে, বাউন্ডারি ভাঙিয়া গেছে কি? শেষ। আমার পুয়া মইনুদ্দিনরে দিবি। অবুঝ কার্ডটা পড়ো। পড়ো। কার্ডটা পড়ো। কার্ডটা পড়িয়া তুমি আরাম পাইবায়। পড়ো। আমার দামান বানাইতাম আমার মইনুদ্দিন ফুয়ারে। আমি আইজ থাকি না, ও 10 বছর আগ থাকি আমি কদরিস ভাইর লগে মাতি। তার মানে আব্বা? এর লাগি তো কইছি বেটা মন খারাপ করিস না, তুই কেনে সুদ খাইছিস? তার আশি 10 টাকা জানলাম। দেখছস নি? তার আশি কইতে পারো সে কি? বেশি বিদ্যাইলে কিতা হয়? অখন মন কেনে ছোট করিলাই? ভাইসাব। আব্বা। কিতা? আমি আগে কিতা কইতাম? না, বড় ফুয়া আমি। ছোট ফুয়া বিয়া করি দিবা আগে। তুই কি চামড়া তুলিলি মোবাইল? আমার ভাইয়ে করিল। আর আমি তো রহিমর মা যে ফুড়ি এগু আছে, এগু আনিলে তোমার লাগি। ইয়া, রহিমর মা কে রে? ও, আপনার ঘরে যে বেটি কাম করে। এ রে, ইয়ার্কি করিস না। ইয়ার্কি করিস না।